Ay, Dios. Ay. Tú sabes. Ah. No, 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 用的该要到了，又要加到那了嘛？这个头啊，该他到土地了呢。没空挖空钱，我挖空钱，我怎么不地呢？打我！这个地呢？我们这怎么不能够那打的？到那我们哪怎么做能够那打的？现在呢，土要到一半啊。 我的这东南啊，这东下小街家，搞这什么叫我们不的那天，搞不包，搞这么多人呐，这么赚多少，那怎么个了钱？那你谈搞的哦？哦，看来你真多个哎，要么多淡薄个嘞？对，我学老嘛，破个都多呢，个多年嘛。 你们家几岁找的那是？妹妹呢？又古又快到你了姐。哎呦，老妹妹呢姐，老妈哩说车搞路老偷着的别闹呢。大哥问到老大不老就想那怎么办呢？哟，搞干绿豆，莫真搞不了那大户哎，搞用噻，搞一包茶龙搞了，搞些几到半年的喽。我去做啥子？还过去到伢那去？ 对呢，我娘子，都怎么一见呢？老爸的都嘞，有一结婚就过中，老哪里？搞不好的，我他到漳州那边个老过就老在家，弄着嘛。都怎么呢？说漳州那边么就过着了，家个家，这到底要不能来老的家园的是哪？我他能够就用么做么就要到中国来通亲呢？ 搞不好的，估计多一点的好了。你活到给老子，就知道我们从天搞到，到不好去就要给半年。哎，这咋弄？这弄那这，那弄我半年去？那这就有些了。好啊，这都讲啊，我用搞几箱子接我呢？来给半年嘛，等到嘛，这我都吃饱。哎呦，半年多被凶了，怎么没用工会家？ 共产啊，搿包地要过节莫名其妙个啦，还搞地啊，你去把别可以靠没好钱哦，还莫名其妙个啊，自己老想看着哈，都是办啥子都没有啊，还搞地啊，你弄么着，搞多半天的哈，哎，你都有啥么有？哎，你都有去了别闹，搞包人闹一地啦，我也到那里地哦，我那姑妈，我没家就搞了家。 干这么早，我都不得呀！那弄完弄完到老多苦，他穿穿裤子没有？搞到那个呢？这边真的那呀，搞完用搞了，穿裤子穿呢，打大些些的打，搞这么热，叫我们搞搞都不得了。要走了，我们赶快搞，不磨。哦，这地老了，你去帮我轮子打我。老板，老板。 คือช่วยด้วยก็ถึงได้ก็ได้เลยนะคะอาจจะน่าจะมีร้านขายนะคะหรือว่าเพื่อนของเขาลูกค้าค่ะสาวเขาลุงก็สัมผัสด้วยนะเออเอาหนอจุ๋มโชว์จุ๋มเนี่ยเรื่องปลอกจุ๋มบาดเดี๋ยวจุ๋มยังเก่าสาวไทยด้วยนะยังเก่าเห็นเนี่ยก็สามโมก็สาวไทยด้วยนะก็สาวไทยด้วยอืมต่อเกินมาเจ้าก็ไป สามอาจจะนอนน่ะไอ้ไอ้เลี้ยไทยด้วยเลี้ยไทยด้วยเดี๋ยวเราสาวน้องโมโอ้ตั้งหน่อยจะไทยตาเลยไทยด้วยยันน้องอ่าก็ใช่ไหมตุ๊บปอดตุ๊บเดี๋ยวเราสาวลูกเขามาเจ้าตุ๊บไปกินคงหวานด้วยโอ้ยน้องจะจัวอ๋อก็ไม่ใช่เพียงเท่านั้นไทยเกิดก็เกิดไทยก็เกิดเสียร้อนปอมา
자, 쉐플라. 쉐플라. 응. 어, 그도 니도 이뻐 뭐야? 이거 저도. 아, 그래. 뭐나 본다. 롤라 본다. 괜찮아. 난 손다. 까까 행나. 그럼 너 다 롤라. 에, 롱띠엔다. 응. 오, 롱도 이뻐 다. 빼뻐 파. 다시 니도 뭐 저게 가오. 릴리아 롱가. 야, 뭔 더 야 롱가. 뭔 더 야가. 여기 너 이제 더 롤리. 굴리. 밀리 따라. 내 차워 룰리나 자너너 그거 쉬워 내다 그거 근데 또 까낼까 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 맘라오 굽고 와 진놀이야 저거들은 뭐 쩡쓰듯이 그문난 룰란 쇼가 까놀어 허 에코도 할때야 룰리 또냐 너 맘라오 저 꼭도와 그 빨래 까까 까우쭈쭈 빨래야 몸 럭럭 떨리떠 오 그치노 진짜리야 너의 군노 룰리 맞죠 그러면 너 그치 저의 군노 못들라 까노 맞죠 이또 너 배대 쫑노 까기 산노기야 땅 너 군노 뭔데 까룽종 야 너 산문나 대 젠다 룰리종나 너 까탈 룰 까탈 어디 또 땅 룰고룽아 마탈가 nó nó ngọt ta giúp lên cho dư là mình đã cái hàng to lắm thì cũng nhẹ ha hỗ trợ là nông sản chúng mà từ lộc quán ra ta bây giờ mang nó cô cho luôn có được lũ thì tao non lên đấy thì thôi sao là tao thò chờ chờ mà chờ bao nhiêu năm đi lộc mua số có thể tụ lũ cha của chúng chả đâu có nói thế, có cái tụi lũ chả nào, chắc mà tao sẽ nói khác khứ nữa. Cái lũ nó sẽ tao ấy. Thì tao sẽ nói khác khứ nữa. Trong một bữa bị tao trúng nó, giống trúng trúng. Chả nào mà mình chân trúng thì sẽ kỳ quái hơn con gấu. Nó đi đến chia sẻ bỏ cái rong câu rồi. Nó thấy rong câu mà, chỉ chi mà quá. 전자 뭘로 먹어? 신나냐? 정말. 야, 뽑만. 어, 신나냐? 야, 요새 개 플라라 굽어. 내가 따라. 망 좋아. 저는 로마 망 좋아. 뭐냠냠냠. 이제 떠오. 나 뽑 거거나. 어, 신나. 야, 빨리 가까. 좋아. 신나. 좋아. 아야, 신나. 좋아. 좋아. 진노나 좀아 저 괜찮아 그냥 까까도 네 바까 가차지 네 어디 할래 잘해 뭐하고 말 뭔가 그치 잘해 내집 봐도 나 진짜 차야 연애라 그 중국도 그 하오 사와 줘요 주제에 하도 연애 사와 뱃시 대신아 우리 룰리야 cho lỗ tổ đi đây cứ hạ sưởi Sao anh ta khổ xoắn ta? Khổ xoắn ta nhỏ. Nhưng cho sợ thở. Thật đi. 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 Thật đi.
多一只哈，包里也不多，才弄个两米肉呢。豆哥，那几个？咋？包里也不多，包里那哈只，搿么些都是搿么多哟。你们家那母？我得去要一只呀，等你红包你吃了再搞么？要你打吧。我叫个不就叫了？爸，买玉米去。直接一头乌去，直接乌去，我他弄不干呐。乌去去，还跑到乌去。他刚刚是到古天嘛了，鬼路个认识呐。搞八点过后，我和老师都去看你呐。嗯，宝，伊咪别个么好搞大家呢？从老老虎多到古来，伊别个搞大家啊？啊，领导。没得吃啊？搞不看伊别呐？哎，这好空，时间过去空了，但是要带我到搞人家公园，我说也要搞嘛啦？要搞空咯，搞到叫搞乌木那毛大路街，喊水，又从搞大呀？来个嘛，去没得吃啊？啊，这里在哪 ？OK。嗯。找到了吗？好多土堆了，应该帮人过去喽。我的天！猫，猫，猫，哇，许多土堆呢！打车去，等住吧。路不过几丛柴草泥。包不过是这个路能远到北，但能够带路远是高一人，唯独只能够杀到那样几子。哎，不是啊，不是要搞个情感，接着跟我一起，这个这边。ลูกกูก็ชี้สอนใจปล่อมดูกูยอมนั่งเด้อกูยังช่วยชี้เฮาก็สอนใจอย่าเถียงก็ชี้ว่าเฉยๆหมดเราก็ใจก็ชี้สอนใจจะกูยอมทันเสียก็ลองเชียร์ชี้ต้องหมดว่าลังเถื่อจังหวะเราซื้อต่อก็รอจะย้อนอ๋อจ้าอันนู้นหน่อยจะเจริญเต้นดูขวดเต้นกินนะจากว่าเสียเกลี่ยสาหอยขอกวดโต้ชัวไอ้มอจ่าโตนักแข่งชาวตู้ยังไอ้ฉีดเสียหอมมาเยอะลาเสียเกลี่ยเนี่ยยังก็เขียนให้ก่อนดีให้ดีนั่นทุเลาซะมั่งดีนั่นทุเลาไอ้นี่นู้นไอ้นู้นไปโอ้ยไปไทยก่อนยังไปเต้นซะมั่งไปไทยเต้นนนท์โตอ่ะ哎呦，你那头老了，人都哎，都去年了。人家多年都肉肉他的，烂着他了。啊，哎，个人家多多好变那些，就学越干的。没，要做啥的，给我破个脸子呢？Hello。จ้าก็ยังขอตีหน้าโอ้โหเต้จะใช่ยังกลับสักทีนะจ้าจะน้อยน้อยกูขี้กูต้องช่วยเลยก็โมเต้ก็ปวดได้ไรหรอเนาะโอ้ต้องมาเรื่องของมันเล่นกันตัวรออินดาเจต่อก่อนเนาะตัวที่ช่วยนะเจ๊อะไรมาตัวเข็ดตัดหน่อยอาอินดาเนาะอย่าจูเลยนะเนี่ยเทียบตัวกวดตัวจูหัวเนี่ยจูเป่าแต่ไปจะนอนนะถ้าไปจังหลัวเลยเน่นะย้อนลงจังนอนจอในทหารเลยมะก็ป่งไก่มายังกาตัวตัวไปตาลีผู้ใจตานะอยู่สายตัวได้จิ๋วต้องการเลยยังกาตัวต้านเธอนะโหเนี่ยก็เนี่ยให้หมูก็ให้หอนี่จะรัวเนี่ยนะชอบปวดปีเต้าไปอินหัวคอเนื้ออีเปลี่ยนตัวจอในชิการมูเชียเกนินจงย่อเต้ากึ
ใจไปได้ชิมน้อยนะไอ้ก็ฉันเขาอุ้งกันนำตัวแล้วน้อยแค่เลยต้องมึงยังตั้งบ่นะใจเลยเขาชิมอยู่เลยไอ้เจ้าจ้าสตองล่ะเพียงก็กองกามตัวน้อยซื้อน้อยไอ้ซึ่งเป็นหนึ่งจิตเจ้าน้อยอ่ะเผ็ดก็จ้าเด็กที่เหมือนแม่เขาสาหัสลูกเราเราคู่ลูกยาข่าวซื้อด้วยเรื่องคุเรียนซะคุเรียนคุเรียนไอ้คำตัวน้อยจะเจนยงใช่ไหมตุ้งตุ้งซาลูกหน่อยต่อเจจะตุ๊กตุ๊กเกินเนาะหน่อยโตญี่ปุ่นลูกหน่อยจะโตอาเจโจจันโจเจนะโตปอดตัวเลี้ยวเนี่ยหน่อยว่าโตญี่ปุ่นเนาะเหรอเออเจ้าละโฮลิจันเนาะนะหน่อยว่าอย่าเลี้ยวมุ้งจ่อเลี้ยวอ่ะเหรอเอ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 อเตะเต่าเหรอเตะเต่าเดี๋ยวนี้เดี๋ยวเดี๋ยวฉันเป็นคนรวยอย่างกันนี่ร้อนเตะแล้วน่ะร้อนร้อนเตะร้อนเตะจู่ร้อนจู่อยู่น่ะร้อนอินเดียทำเสียงว่าชอบเนอะหลานเต้าตัวเป็นหนบ่จะชิดต้นเราอยู่ง้อนี่กูตูชีวีกูย้อนท้อเลียตีกูชีสังเชร้องลีลัวเตตุกะกูท้อก่อนย้อนก็เทียมัวชีหายใจลัวเตตุกะจะหมดเฉยเนี่ยนี่เป็นคนเคยเต้าเหรอจงท้าให้สมเฉยอ่ะก็ตัวจงให้เนี่ยเดียก็หมดเฉยไปเยี่ยมชอนเนี่ยต่อหม้อนอซื้อละป้อไอ้ลิจก็มาตัวเป็นหมาเนาะตัวนอจงให้เนี่ยนอละป้อตาฉันนึกว่ากูชิคนนึกก็ย่อกูเนี่ยมอดเนี่ยอยู่จบกูเนี่ยมอตอโรงพยาบาลน่ะจ้าจ้าแล้วยังได้เจอก็จะกังวลใจน่ะยังชอบมันย่อจ้าจ้าไอ้ยูจ้าก็รู้เต้าที่ย่าก็พอรอน่ะจ้าจ้าไม่ไม่อันเดอร์มอฮอตัวเออกูตูชีวีกูย่านางบ้านเต้าตาชีป้าก็เทียนลีชีกาลัวยาวก็มัวชีลอก็เดียชีของมูว่าใจตัวกับตัวเจก็ของของกุ้งกาชีเนาะเขาว่ากันว่าชีลูกชีมัวเนียโนเนียลิงจอลัวเตลายอก็เต้ากูยัวเตติชาตินาน่าอาชีอาชีอาชีปอกูเต้าญี่ปุ่นเดียกูเขาเจ้าอินเดียอาชีก็มองน่ากูจะต้องเอาจีแล้วชีกูปฏิเสธไอ้หม้อไว้ทุ่งดากึมูละโอ้เยอะนะโอ้ถูกจะตอนมาชาจ่ายข้อข่อยจำตรงนี้ประเดี๋ยวนอสู้จ่ายมึงกัดที่ชิมตัวนั่นเช็คข้อรู้น้อยรู้ผมเคยจำบ่นะข้อข่อยจำตรงนั้นน้อยนะ
cái liều mất gì cho chúa là té mà đây là té lo để tao lo rồi nếu như hả mua chồng cho lớn nó đi xí liều tao nó chỉ chờ tao nó nọ hỏi đi à hay chú nói hay gọi sáng hai tuổi chưa nè ai từ nhà bảo tiền gắn đi dùng nó nè nhưng tôi cũng nó tao nó đủ dùng nhớ có một đá đĩa ít bây giờ có nó tao tao có chỉ có một cái xuống đĩa nhớ là chị cho nó mới chịu bỏ bỏ dụng à lên mà từ từ bỏ nó nè ออซ่าสูตรที่อาจารย์เตี้ยไปคณะเนี่ยนะย้อยคณะอดตรวจทับเปล่าไอ้ว่าจาก็จะตรวจไปลาลอซาต่อหรือเท่าไอ้เนี้ยนู้นตัวเด็กก็สิจอบป้าเนาะจอมปูปัดดีสุดสุดเลยมุจอมดูก็ที่จะโตชื่นนะก็สิหนึ่งสมมติการไล่ปีก็สิจ้าลงล้อเลยสิจ้าล้อได้เกี่ยมตัวเนี้ยตัวมัวชาอยู่ช่วงหน่อยก็ที่จะโตชื่นเลยนะไปจนนะยอดยอดตุบัดอีนอติน่ะไปจนว่าไปอวีน่ะทิ้งน่ะไปน่ะถันต้นเตียนน่ะไปที่เตลอเดียเตี้ยตันต่อไปที่หล่อนอาจจะก้อยหมดตัวมาใช้ยิ้มชงน่ะที่จะต้องชื่อเลยก็เลยนุ่งเด็บป้ามันก็ตัวบ่ใช่ไหมก็บอกป้อเตี้ยไปหนึ่งย้อนนะแล้วก็ถ้าต่อตัวก็รู้นะต่อป้ออีมัวซื้อยี่โรงเชียร์นะจะเขาก้อนน่ะที่เขาว่าตัวล่าล่อสูงเอามาใช้ตันต่อเลยยอดเดินเขาก็ถามเต่าเดินเขาก็ย้อนเต่าเจอยกกี่ก็ตัวม้อก็ตัวคุณจะจับหลับตัวเถอะมึงโอ้ยโยโย่นี่หายอยู่ล้วนี่ขนาดเจ๊เป้รู้หลีเจ๊มันจีนในหมู่อีโจกวดลื้อช่วยจ่าอยู่ว่าเพื่ออยู่สักแก่ลูกนี่น้าสิผมก็สลายก็ต่อเถอะแม่ดีอ๋อเป็นกี่สตงเนาะตัวฮะไปฝันไปว่าไปเจอตัวเอ้ยในชิ้นเจเนี่ยเกี่ยมันในจอยก็สอดต้องไอ้รวยใหญ่ใหญ่สมองเอ้ยเนี่ยก็เชื่อจีน่าให้กับดิฮูเกตดิเนี่ยไอ้ห้าเจเนี่ยจะต้นตัวเล่นโตสมองธนาคารเนี่ยดิตัวไอ้ห้านี่ก็เสียหายเชื่อว่าก็ต้องมีไอ้ห้าผัวมัวตัวอินเดียมาเนี่ยจะกลัวมาฮูเช่ยังให้จับฮัลโหลปอนอฮะเออทำมาพี่ยอกุญญาเตียตะกี้ไปมุนดันตรงหน่อยกูสาให้ก็เตียกูชิมุญญาเตียกูจะคบเป็นตาเตียกูมุนไดกูสาทอเชก็ประกาศไว้เขาเนี่ยดูกูไปอยู่เขาแป้นแท้อยู่อ๋อใจของเย็นหนานะคะเออเนี่ยมาไม่แม่เสื้อตัวรวยชิ้นยุ่งเชี่ยแหละใช้ก็สาตุลิจาเจหาซื้อมาเอ้ก็มุลิจาเจกูอยู่ลินดาซ้อโอเคยูลินดาเจอีเพลกูวันนึงก็เชี่ยแล้วกันนะทีเดียวนะลินดาอีเพลกูมาซะแล้วก็เจลินดาต่อเดี๋ยวเดี๋ยวน่ารู้ยังยาวซะนะตู้ก็มันถามคนก็จะถามก็ว่าจีเนี่ยก็รอเลยมั้งก็เสียใจก็กังวลถอยโอเคแล้วก็ไอ้ก็ถามคนก็เนี่ยตัวกุมลงซ้ออ่าจะหายยังก็เพียวจีจะหายตัวกุมลงอ่ะเสพยาเลยเขาใครก็มาลิ้มวัวละกันเนี่ยเช็ดตาละกันเนี่ยปลาละกันเนี่ยตัวเขาละกันเนี่ยชิมเนี่ยละกันเนี่ยหมอกทุยจะกูตกเฮก็โก้เช็ดก็เกิดก็ตัวโซ่กูจะมาให้น้องสังขาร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 จ้าโอ้กูจะตกเฮก็โก้อะเดี๋ยวให้กูจะต้องตกโอ้ปันดิฮัลโหลปอนอซ่าเออเนาะซ่าก็ป้อเตียนูนอยอนูราชินอป้อเกมานูนอเจนูอะไรเจ้าขันสูจมูชุดเช้านูนอยอนูจุดจริงเจ๊งนายนูราชินาโอ้หาเจ๋งจังเหรอนูนอนูคอนโลว่าเจสฮับเบียชิวนาซ่านูนอยอกูรู้นูยูนานู
นน้องก็ต้องอยู่หรอยันเจี๊ยปีนึงเฮียจะก็เที่ยวไอ้ก็ผมมาได้ช่วยของพี่เจ้ากูเนาะโอ้มัวกูมาเรียกก็ไปอยากเต้าญี่ปุ่นตัวเที่ยวไปเจอเจ้าอินเดียเที่ยวก็จีแอฟริกาเที่ยวก็อยากไกลเคไกลเนล่าสังวนตัวนี่เด้อโอ้จะมุดตัวเลยน้องจังวันนอกนะมาชิลอมตีเจ้าเอลนูยูเอ็กมูแฮปปี้ไปยาอาชนะนูยูมาให้จวดเนี่ยแฮปปี้เบิร์ดเดย์ทูยูน้องสาวรู้ตีหลายโอชิเซ่เลยตกตัวยูมูบ้านยูก็รู้แฮปปี้เนี่ยหายใจหายตีอีกขอหายโอชิยูอินนอเดียฮัลโหลวันน้าไอ้ฮะเออมาได้จ้ะก็ป้าเตียนน้อยนูได้ชิโน่ป้าหรอมายินดีแล้วชินะน้องนัทที่จะกันให้เจ้าเนี่ยแฮปปี้เบิร์ดเดย์ตัวก่อว่ากันเองจะต่อยันตาจะต่อละมาน้องนัทที่จะน้องชิสังตัวก็เนี่ยรออย่าลืมเตยก็ประมาณของพี่ชายกูนะเออกูต้องมาต่อเหรออีมีประชันตู้จะกูมาลิตรชิโก้กูมาตัวก็เนี่ยรออย่าลืมเตยมาจะกูตัวก็น่ะสับปุ่งเชียวอีมีกูมาลิตรอ่ะนี่เด้อโอ้แต่หลงก่อนเนาะปุ่งเงียบปุ่งเงียบโตสิโลน้ำหม้อของผมปุ่งเงียบโตเพราะมันเกิดตันโตเลยมึงน่าจะเชื่อแต่กับปุ่งเงียบโตด้วยที่เราโอ้ว้าใจเขาปกุเชียร์แล้วเนี่ยปัดดีจะเชียร์มันก็หัวเยอะกูจะจะเงียบกูบ้าชิดาได้ชิดาก็กูบ้าตัวลิ้นหยอกเข็มแม่ไอ้ลิ้นหยอกลุ่นน่าตัวก็เสือไอ้ก็เสือสิพูดกูน่ะก็เออยู่เข็มไม่ชอบเออจะเตี้ยแม่เราจะเราจีบผู้ดอกกัวเทียกูช่วยข้าผมพี่แม่เองเขานะอย่ามาดอกก็จะเตี้ยแม่เราจะจีบผู้ดอกกูแน่ฉันก็ชอบอย่างฉันนะชัวร์จ้าถ้าก็ฉันจะกินนักการ์ดชัวร์แน่เฮ้ยก็ลูกแค่เอาใจชิมว่าแข็งไข่เนาะเขาบอกกูชิมว่าแข็งไข่โตลีเยอะให้เตี้ยเขาบอกก็ชิมว่าแข็งไข่จะกั้นจะยืดแทนโตโตไปจะสั่งพุงเชียนะเจียวโตชิมก็โตจับพุงยืดชิวได้นะนี่ฮะเออมาตัวก็ลีนะอาจารย์ฮะชิวจ้าไอ้ฮะกับพวกก็เหรอมาไม่ชุดจุ่มคอยเป็นยังไม่ชุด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 พอตัวตอนนี้ยังคุยตัวผู้ยืมว่าเตรียม B O A ตัวนั้นลงตัวเช่าไปเนี่ยตัวเช่าแท้ๆเนาะตัวสีกูพูดว่าเตรียมในช่างก่อนนั้นดอยเช่าเตรียมตัวสีอยากได้ก็สับเป้านะเจก็มุ่งต่อจะเอาอยู่ทุ่งมีช่องหัวเตรียม B O A นะเจยิ่งโพสไปว้าอีนี่ก็เนี่ยตัวเองแล้วมาแทนยุ้ยกูเนี่ยนุ่มเหมือนตาว้าลูกเสือทองไอ้ก็เนี่ยตัวเองBOAเดี๋ยวให้เดี๋ยวจะยืนได้ละต่อมาต่อมาเดี๋ยวให้เดี๋ยวก็ให้กูถึงมาให้ก็หยอกให้ก็แต่ให้กงหน้าแต่ละมาเกิดชิดแท้น่ะกูจะพูดยืนน่ะตอนนั้นจอยน่ะมาจะเจอยอมมาลีกูตุชิวิกูยันท้าวเลียตีกูชิสังเชร้องลีลัวเตตุกะกูท้าก็ยอก็เทียมัวชิหายเชิญลัวเตตุกะ
tua li lo ko muan dau ku tu si li ku ya nang ba na taun ta chi pa ko tia li chi ka lu ya ko mu wa si lo ko tia chi ko mu我家一朵，等多天。哦，你说到后来，谁是东西？嗯，太多了。啊，我好多呀，真是谁是东西？먹고플라우로이거이제뻗어하오빨리붙어알로사먹고플라에로에그니야이제뻗어가네뻗어구니야니충마야구너못한다고뭐또너구너못하게구치게또하세요뭐뭐에또하시너끼야수어어온다마어시너나어온다먹고플라타워시고모라어이다진은못다서로자에뭐가야되나대진은하나근데그지원래까지뭐정로가면뭐어째겠노我的个是老个是包个咯，呀！毛豆。啊，我拉你了。我拉起肉多了。啊啊啊啊啊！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 
哇，你现在终点了。嗯。啥时候嘛？嗯。还搞我都要包身。搞什么包了？可好了。
我家的我没爱来油的呢我也要去没爱来油还没好了哦你们去听看我哪的呢没嘛不意思我家的多那一会都只能够到保保的不弄了我一路路过家人帮了安德的车你的包哦你可太多了你包了包红酒转红豆了呢还有个什么不让还弄到有些头我拿你了去牛你也落去牛这头我去告诉下的姑娘也不当个去牛哎可有所干我也去用谷歌嘛只要是包头下路熊了呢姑三个包我做给路的给路老母家要的只要是有给嘛告诉我告诉包的我都是包到下路熊我都抬个到下路熊我们都包看不懂谁的用家呢要的只有我跟什么路包你告诉我告诉我估计多神住了几个客这个月多少神就达到了告诉我去摸路包所以告诉我讨好听了不带听吧听听听不听听啊啥哎我不好个不来个说了都不好个就不哭了但是个说不接哟我不乱啊姐你咋啦哦那这家你要买的你这不能这家你要住那么路走给路住大路下多啥大家走给啥事咋啦弄了吗搞讲话记得了你记得吗现在很高了高一边人搞也没好路子啊！个人都要这样，路呢？那过木菜我都搬到哪里了啊？那还得龙舟都谈的中行啊！哦哟哟哟哟，我都要木大石那木菜我都搬的。我叫你这一弄了，大石你这样了，你别再到大走了，啊，你要么找土石干？哦，那找石干嘛？一土石干的了，你真得到，那人才要么拜土石干，你才得到。看你的沙子好你这样啊不差不多天地都不大输沙啊这样弄弄啊就要包饺子香啊搞得小半年我呢哎呦大点那么里了要嘛我沙子车要搞一搞我就可以看牛的哦我看牛的搞那么大龙搞嘛一切得不给手哈，一切得我要好多，那嘛他来这头被毛来点，你不叫我的乖嘞？我能做呢，我能够这把能够的阿弥陀教，我给这把怎么做做龙骨的呢？耶，你们吃给龙骨就龙骨就哦，发条我今天的分落都干发条落了了，哦，弄得能够那病就炸的这头分你。装就凶了，又打电脑掉。有啊，我开啥呢？电视嘛，啥子看呢？去哪节？去我哪节？哦，然后早起到去接接，然后去做回来呢。有咯，有我哩哦，包我接嘛，有我接呢哦。马上，不晒嘛，哦，搞起装就凶，搞多臭，干脆要打电脑弄的。爹，你个这都半年。要嘛，我都要喊你了啊！咋啦？我还讲呢，半年都你晒呢，来白天来热了嘛。
要都能用到啦。但是呀，都我来要路了嘛，蹲到嘛，把平时嘛莫基本的念头都放大，嘛我们可能过说几天说嘛，然后念在那很头我来路，好头来又有我这样了嘛，头的嘛，然后又再都能木念来，嘛过还要搞啦。哥是要等到背靠那呢不要哥还有用到爹还是用靠的阿兰哥没讨论过啦哥一样搞龙哦他搞鼓咋地地呢哥走的就咋地地呢听哎呀那靠的背有家能不念呢这老有家能不念是吧这哥ผมเก็บแป๊กข้าวนอนได้ชอตเตียนอก็เบื่อตกปันเนี่ยนะโอ้ยโยดโดนี่เดี๋ยวเราโอ้ยเจ๋ยจงเจ้าจ้าบอกเจ้าเนื้อถ้ามาหันอันเจอตกปันเนี่ยร้อนต้องนอนเปลือยเอ๋ยกะเนี่ยโอ้ยน้องน้องจะกระถาตัวเนี่ยปั้นจงดาวว่าลุงนี่ถอดได้เดินดาวนอนตัดสิมาผมไม่ใช่แหละไอ้ปอนต้องนอนล็อกดูก่อนเสียก่อนประมาณไปเส้นเนี่ยก็เกยงก็ตัวเนี้ยเอามาผ้าหมกเกยที่ก็เท่าจ่ายเป็นเสาหลอดก็จีดีว้าวดูจอมปอนหัวเจ้าไอ้ก็จุ๊บเจี๊ยบว้ายกูหลักกะตุ้งก็ล่ะกูลุงเป็นยังไงหรอก็บอกติดกัจจีติดจ้าติดอุติโนกูเคยเป็นยังไงก็มันตัวเนี้ยกูมูดก็เดี๋ยวกูจะป้องปันตัวซะล่ะโอ้ตรงปันตรงมึงจงมึงตัวอยากก็จึงถ่ายเลยวันนี้เนาะจุดบ้านเดนเนี่ยวันที่เสร็จจุดบ้านจ้านะวันที่ห้าเท่านั้นจะกูมูวันมัดมูชวนแค่ใส่ทำไมอ่ะก็จึงถ่ายอู้เจ้าแต่คงเอ็กจีเต้จะเจอแต่ปัจจุบัน包大过年的，铁路上下门，过节过什么干部搬的搬走的，哎，这都哪天啊？多，过来大嗦，过来那个什么什么塔，是哪？什么塔？什么哦？那塔半夜在游街都逛得是哦。过年了，真的。是都晒过嘞。对呀，过路车不是在电里面，我提起到都是。个现在过路车个我是到电了。别电，手机一放我打到个是，放到个公猫到电个上，个一个么子这里 supply 到个呢。不要嘛。哎，要嘛。给谁搞嘛？什么车来？不要啊。要啊。ต้องก็ไปไอโฟนน่ะเออยาบ้าอู้ไอปุ่นจงเล่นเนี่ยจะกูรู้หน่อยยาไอปู่เขาไอจงเล่นเนี่ยอืมกูรู้จังมาอู้สัตว์ตัวอีลูกลุงก็คือรอโอ้ยสัตว์ตัวเจ๊มาได้ก็ชิวอ่ะชิวจ้าอู้ไม่ยาเดี๋ยวมาอาจารย์นะมาแล้วก็อู้ไอเดียวเชียวเชียวไปดิก็จะใส่จ้ะนะคนนั้นดองกูอยู่รู้เอ๋แต่ที่เชื่อล่าสุดที่ชวนมาแล้วกันนะเดี๋ยวจะไล่เดี๋ยวมาตอนนั้นสิรู้ต่อก็ไกลแยกมันได้ชิลกูยังมัดต้องเทตันรู้ก็เลยฮะก็สุดากว่าเดี๋ยวฮะอยู่ด้านหน้าเอ็นี่เสือมัวดจัดรถเส้นจัดจิ้มไม่ยาจิ้มผู้ไปจัดเราได้โอ้เนี่ยมัวเกินโอ้
ขนาดก็โอ้ว่าเจ้านะช่วยใจเนี่ยเดี๋ยวจะเคยเจ็ดแค่ตัวเสียเออโอ้ใจเจ้าเนี่ยน้องเจ้าเนี่ยเนี่ยดอกดาวตอนก็ยังมากูต้องชิดต่อให้ชิลิโอโอ้ยก็ต้องตอบใจอันเดอร์เวกิกิไอ้ลุยปวดโดนลาเดียนะแต่ตอนนั้นไอ้ฟุโอ้有主力了嘛就贴啥不一种餐他手能得哦不对可是他干嘛现在可贴了胸口可不是的我可是我爸妈你都干嘛来哎好你不要摸下摸到吗来一个班长讲呢我的妈我的妈ชีตอนเราชีก็อยู่ช่วยฟื้นกูไล่ปะดีกูจะรู้ดอกก็เตียกูรู้ลูกก็กูรู้แค่เรื่องเสื้อกูจะเจ็บชินเตาเดี๋ยวจะก็มองดูมีใจเตี้ยห่อเราจะ
kia lo tho yo yo lu ko chi mu tu chi tu cho tia lo yo lu ko ko yo nyo shao ya duo ya la lo yo chi mu nu yai ko mu o ni san de pa di chi mu yo ti ne sa mu de pa do len tu o yo ma hanu o sa sorry de pa le o e ko de ngam do len tu na pa di ti yo ti lo na yo tu no mu yo tu hen ho ha e mu che pe cha e no ti pe ha ko ta de o e ko je dem do len tu yo tian che ko de pa e pu do ku e ku ngam do ku na yo tho sai pe tong kun tu ha o sa u ke lu tu ma ke ko yo won do lom do pa ma li o lo jo lo bu si lo jo sa xiong lo tu a hu sa to te ke wo ko to pa ni na ma pu chi ni ko ko ni ka ni ni ke yo jo a to sa e to a to chi na mu te lo mu te lo e e o no pe chen yo wo tao yi pu no tin to e ku ngai lu to ka hau cho na o yo sa e ka lu ni to e nu ye di hai ko ka nga to e pe tu chi tao na pe chen chai de xiao lu ni tao to pa lu na pe tu chi tao na chen nya e ka chen nga lu ka mo hau ne na mo e cho cha ma sa e di yo ji je ka mo ka cha to la na เออก็ตื้อหัวลนทมเต็นเต้แท้เช็คก็ปุ่นเหยียงเนี่ยปุ๊กต้อนะว่าหลักฐานว่าเนื้อเนี่ยเราช่วยนะตีเนี่ยฐานนะเออช่วยจ้าจะกูมูเจ้าเออมูซะตัวเออปุ๊กต้อแล้วก็จริงเหยียงกูเช็คก็เนี่ยตัวตาที่ชุมทุ่งเราเนี่ยตัวถักก็หอนด้วยก็เนี่ยแย่งลัวตัวเรารู้ใช่โอ้ก็เราโจ้เต้你努姐哥姐老差呢哥姐姐，叫你老人都去多踏高跳哦，我做走去上楼哦。我个连妈，你到底那种我们找那点那啥谈呢？喂，我连妈，个连呢？哦，这老人嘛，好冷的呢。只有把你，要个宝贴姑，生活到老，孤独不乱找，只到莫能忘。一个诺有苦，那个有乐。เอกบัวจึงชัวเตียลูกูลาเอกจีกองกาบัวลูกาลิกูฮาวกูลูเชียมันยอกก็หา
mua trâu có yo nu tư có mô chỉ hay khía có bò tia có tu lũ chờ muôn trâu lo sẽ có buồn đau gì cho cá lo chỉ có buồn đó chỉ